డియర్ డాక్టర్ టీవీ, నా వయసు 30 సంవత్సరాలు. ఈ మధ్య నాకు ఆరోగ్యం బాగలేకపోతే డాక్టర్ దగ్గరికి వెళ్ళాను. ఆయన నాకు 2D ఎకో చేసి నా గుండెలో ఏదో మర్మర్ ఉందని చెప్పి మందులిచ్చారు. ఈ వయసులో నాకు గుండెలో మర్మర్ అనే శబ్దం ఎందుకు వస్తుంది? ఇదేమైనా ప్రాణాంతకమా? దీనివల్ల హార్ట్ అటాక్ వంటి సమస్యలు వచ్చే అవకాశాలున్నాయా? తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. గుండెలో మర్మర్ అంటే ఒక విచిత్రమైన శబ్దం రావడం, మామూలుగా లబ్ డబ్ అనే శబ్దాలు కాకుండా అట్లా విచిత్రమైన శబ్దం రావడాన్ని మర్మర్ అంటారు. ఈ మర్మర్ 2 కారణాలుగా వస్తుంది. ఒకటి, కవాటాల్లో రక్త ప్రసరణలో తేడా మూలన. గుండెలు 4 కవాటాలు ఉంటాయి, వాటి ద్వారా బ్లడ్ నిరంతరంగా వెళ్తూ ఉంటుంది ఒక పద్ధతి, ఒక క్రమంలో. ఆ క్రమం దెబ్బతింటే మనకు మర్మర్ అనిపిస్తుంది. అంటే ఆ కవాటం మూసుకుపోయినా లేదా కవాటం సరిగా మూసుకోకుండా అది లీక్ అయినా, రక్తం పైకి వెళ్ళి మళ్ళీ వెనక్కి వచ్చినా వస్తుంది. అలానే గుండె గదుల మధ్య చిన్న చిన్న రంధ్రాలు ఉన్నా కానీ, లేదా గుండె రక్తాలు ఉబ్బినా కానీ దీనివల్ల మర్మర్స్, అబ్నార్మల్ సౌండ్స్ వచ్చే అవకాశం ఉంటుంది. మనం గుర్తుంచుకోవాల్సింది ఏంటంటే, చిన్న చిన్న జబ్బులు, చాలా పెద్ద రంధ్రం అనుకోండి, లేదా ఎక్కువ కవాటంలో తేడా అంటే అది చిన్న వయసులోనే, ఎదిగే వయసులోనే మనకు తెలిసిపోతుంది. చిన్న చిన్న ప్రాబ్లమ్స్ 30లో, 30లో, 40లో, ఒక్కసారి 50లో కూడా బయటపడే అవకాశం లేకపోలేదు. ఏదేమైనా ఈ కవాటం ప్రాబ్లమా లేకపోతే గుండెలో రంధ్రం ఉందా, దేని మూలాన ఇలా మర్మర్ అనిపిస్తుందని ఎక్కువలో స్పష్టంగా తెలుస్తుంది. ఒకవేళ ఎక్కువ తెలియకపోతే ట్రాన్స్ ఈసోఫేజియల్ ఎకో అని మన ఎండోస్కోప్ లాంటిది మిషన్ లోపల పంపించి గుండెని మరింత చక్కగా చేయడం ద్వారా కానీ, లేదా కార్డియాక్ కెథెటరేషన్ వల్ల కానీ ఈ జబ్బుని మనం కనుక్కొని దానికి తగిన ట్రీట్మెంట్ చేసుకుంటే ఏం కాదు. ఒక్కసారి చిన్న చిన్న మర్మర్లు ఉంటాయి, చాలా చిన్న రంధ్రాలు అలా ఉంటే ఒక పెద్ద వయసులో కనిపిస్తుంది. దానివల్ల మనకేమీ హాని జరగదు అనేసి అంటే ఒకసారి వాటిని ఏం విస్మరిస్తాం, దానికి ఏం ఆపరేషన్లు కానీ మెడిసిన్స్ కానీ ఏం పెట్టాం. బహుశా అది కూడా మీకు ఉండొచ్చు.